สวัสดีครับ มื้อนี้พ้อกับโจเก่าครับ มื้อนี้ก็ออกมาหาหว่านแหเล่น นี่ครับหมาย นี่ แก้วพี่น้อง หมายนี่ก็ค่อนข้าง ปลาค่อนข้างคักเติบอยู่ครับ จั่งใดก็ เดี๋ยวผมสิลองหว่านให้เบิ่งว่ามันสิจวดปานใดเนาะครับเนาะ เดี๋ยวผมตั้งกล้องแป๊บหนึ่ง ครับ ก็ตั้งกล้องเรียบร้อยแล้วครับ แต่ว่าก็ยังบ่ขึ้นลำแหอยู่ เดี๋ยวขออนุญาตขึ้นลำแหจักบาดก่อนครับเนาะ รอแป๊บครับ แหเป็นแหเอ็นครับ ลำแหจักบาดครับ ลำแหก็บ้านเดียว ค่อนข้างเดียว ตาค่อนข้างเดียว บ้านบ่แตก เดี๋ยวอายพี่น้อง ต้องมุมพุ้นละ ห่างเลยครับ ติดตามชมกันเลยว่า ผมนี่สิหว่านปลาได้หลายหน่อยเนาะ เอาครับ เอาครับ มี จับเสียบเลย สุดยอดครับพี่น้อง นี่ครับ ปลา นี่จะแม่ละโลเลยครับ กับบ้านบาดโจ โอ้ ปลาละโล เนี่ยผมต้องบอกเลยว่า ตรงนี้นี่ ปลาหลายดีครับ เนี่ย เนี่ยพี่น้องผม ให้พี่น้องเบิ่งว่ามันหลายปานใดเนาะ บาดเดียวครับแม่ละโล แต่ว่าก็บ่อ่อนไปแล้วครับ ปล่อยครับปล่อย เชิงอนุรักษ์ ปล่อยไป ครับ ฝากติดตามช่องผมนะครับ อนุชา อุดมชาลีครับ ในช่องทางยูทูบนะครับเนาะ รับรองมีมันกันแน่นอนครับ พี่น้องจะได้เห็นอหย่างที่มันสุดยอดมากเลยอ่ะครับ ปล่อยมันบ่ครับ เดี๋ยวผมบอกให้เบิ่งว่าตัวใหญ่ส่ำใดนะครับ พี่น้องบ่เชื่อ ครับ ใส่ปลานิล ใส่โลครับ หย่อนมันตับครับ พอครับ ปล่อย นี่นักเลงพอ ปล่อยมัน ปล่อยครับ ฝากติดตามช่องของผมนะครับ ช่องทางยูทูบครับผม อนุชา อุดมชาลีครับผม แก้วสุดยอดแน่นอนครับผม แบบหากินแบบบ้านๆ วิถีอีสานนะครับ แหกะนี่แหละ หว่านแห นี่ก็ตกแรงมาก บ่มีแนวเฮ็ดครับ ครับ สำหรับคลิปนี้ก็ขออนุญาตจบไปเพียงเท่านี้นะครับเนาะ สิไปถ่ายคลิปซิดปลาค่อต่อนะครับพี่น้องเนาะ ครับ บรรยากาศสวยงามครับ สุดยอด ถ้าแม่นบ้านเฮานี่ บ่เหลือ อัน นี้มันบ่แม่นบ้านเฮาครับ มันเป็น คืออยู่ต่างประเทศนะครับ ก็เลยปลาค่อนข้างหลายแน่ครับ เอา เฮาเอาไปกินแน่ บ่กินแน่นะครับ เลือกเอา แต่ว่าผมบ่กินดอก ผมหว่านเล่นซื่อๆ ยังไงพี่น้องได้เห็นเนาะครับว่า คนไทยในต่างแดนก็หากินแบบนี้แหละครับ คันเฮาบ่หาแบบนี้เฮาก็อยู่บ่ได้เนาะครับเนาะ ประหยัดอดออมซ่อยกันเนาะ หาเงินส่งให้ลูกให้เมียให้พ่อให้แม่เนาะครับเนาะ เพื่ออนาคตข้างหน้าครับ ครับ สำหรับคลิปนี้ก็จบไปเพียงเท่านี้นะครับเนาะ สวัสดีครับผม